హాయ్ ఫ్రెండ్స్, ఈ ప్రాబ్లం చూడండి. E is a heat engine with efficiency 0.4 and R is a refrigerator. Given that Q2 plus Q4 equal to 3Q1, the COP of the refrigerator is. సొల్యూషన్ చూద్దాం. సో అక్కడ హీట్ ఇంజిన్ అన్నా కదా, సో హీట్ ఇంజిన్ ఒకటి డ్రా చేస్తాం అన్నా కూడా. సో హీట్ ఇంజిన్ మనకి సోర్సు సింక్. సో హీట్ ఇంజిన్ ఏం చేస్తుంది, హీట్ని హై టెంపరేచర్ నుంచి లో టెంపరేచర్కి ఇస్తున్నప్పుడు మనకి సమ్ వర్క్ అనేది జరుగుతుంది. ఇక్కడ ఎఫిషియన్సీ చూస్తే అవుట్పుట్ బై ఇన్పుట్. సో అవుట్పుట్ ఏంటి, అది కూడా వర్క్ కదా, అంటే మన వెహికల్స్ మూవ్ అవడమే. సో డబ్ల్యూ బై హీట్ ఇన్పుట్ కదా, సో క్యూ. సో ఇక్కడ క్యూ అంటే Q1 అవుతుంది, అంటే మనం ఇచ్చిన ఫ్యూయల్ అనేది అక్కడ హీట్ కింద కన్వర్ట్ అవుతుంది కాబట్టి దట్ ఈస్ Q1. సో డబ్ల్యూ బై Q1. సో ఇక్కడ డబ్ల్యూని ఎలా రాసుకోవచ్చు, Q1 మైనస్ Q2. సో ఎఫిషియన్సీ ఈక్వల్ టు Q1 మైనస్ Q2 బై Q1. సో ఇది ఒక ఈక్వేషన్ 1 అనుకోండి. సో ఇప్పుడు ఒక రిఫ్రిజిరేటర్ ఉందన్నారు కదా, సో ఆర్ అనే రిఫ్రిజిరేటర్. ఈ రిఫ్రిజిరేటర్ ఏం చేస్తుంది, హీట్ని లో టెంపరేచర్ నుంచి హై టెంపరేచర్ క్యారీ చేస్తుంది వెన్ వీఆర్ గివింగ్ వర్క్. ఓకే, సో ఇక్కడ మన రిఫ్రిజిరేటర్లో ఏమంటాం, సిఓపి అంటాం కదా. సో సిఓపి ఈక్వల్ టు ఇక్కడ అవుట్పుట్ ఏంటి అంటే మనకు కావాల్సిన రిక్వైర్మెంట్ ఏంటి, లో టెంపరేచర్ నుంచి హీట్ రిమూవ్ చేయడమే కదా. సో నథింగ్ బట్ Q3 బై డబ్ల్యూ. సో ఈ డబ్ల్యూని ఎలా రాసుకోవచ్చు, Q4 మైనస్ Q3. సో దిస్ ఈస్ ద ఈక్వేషన్ నెంబర్ 2. అండ్ మన ఈ రిఫ్రిజిరేషన్ సైకిల్ బట్టి డబ్ల్యూ ప్లస్ Q3 ఈక్వల్ టు Q4 అని రాసుకోవచ్చా. సో ఇక్కడ వర్క్నే Q4 మైనస్ Q3 ఆర్ దాన్నే మనం Q1 మైనస్ Q2 అని రాసుకోవచ్చు. సో Q1 మైనస్ Q2 ప్లస్ Q3 ఈక్వల్ టు Q4. సో ఇక్కడ Q1 ప్లస్ Q3 ఈక్వల్ టు Q2 ప్లస్ Q4. సో దిస్ ఈజ్ ఈక్వేషన్ నెంబర్ 4 అనుకుందాం. సో గివెన్ డేటా ప్రకారం మనకి ఎఫిషియన్సీ ఈక్వల్ టు 0.4 ఇచ్చారు. సో మనకి ఈక్వేషన్ నెంబర్ 1 తీసుకుంటే 0.4 ఈక్వల్ టు Q1 మైనస్ Q2 బై Q1. సో ఇక్కడ 0.4 Q1 ఈక్వల్ టు Q1 మైనస్ Q2 దట్ ఈక్వల్ టు Q2 ఈక్వల్ టు 0.6 Q1. ఓకే, అండ్ గివెన్ డేటాలో ఇంకొకటి ఏంటి, Q2 ప్లస్ Q4 ఈక్వల్ టు 3Q1 అని ఇచ్చారు. సో మనకి ఇక్కడ ఈక్వేషన్ నెంబర్ 4 తీసుకుంటే Q1 ప్లస్ Q3 ఈక్వల్ టు Q2 ప్లస్ Q4 బదులు 3Q1 ద్వారా రాసుకోవచ్చు. సో Q3 ఈక్వల్ టు 2Q1. సిఓపి అని చెప్పుకున్నాం కదా. సో సిఓపి ఏంటి, Q3 బై Q4 మైనస్ Q3 ఆర్ Q3 బై Q1 మైనస్ Q2లో సబ్స్టిట్యూట్ చేసుకుందాం. సో Q3 అంటే 2Q1 బై Q1 మైనస్ Q2 అంటే 0.6 Q1 కదా. సో దట్ ఈక్వల్ టు 2Q1 బై 0.4 Q1. సో Q1 క్యాన్సిల్ అయితే 2 బై 0.4 వల్ల 5 వస్తుంది, అంటే దీని యొక్క సిఓపి 5. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.